사람은 공기 속에서 헤엄치니까 공기의 변화에 잘 적응을 해서 살아야 돼요. 그러니까 찬바람에 적응을 못하면 또 그것도 고생이고, 어떤 분들은 더운 바람에 힘들어가지고 또 병 걸리는 사람도 있고, 어떤 사람은 또 습한 바람, 습한 공기. 왜 날씨가 비가 오려고 하거나 눈이 오려고 하면 뭐예요? 정확히 아프다는 분이 있죠. 일기예보처럼. 그러다 날이 화창해지면 또 안 아파요, 또. 그런 것도 주위에 계시잖아. 이건 무슨 말이냐면 내 몸에 나는 모르지만 내가 살고 있는 이 공기의 변화에 나도 내 몸이 다 적응을 하고 거기에 맞춰서 살아가는 거예요. 그래서 사람은 공기 속을 헤엄치면서 살아가기 때문에 그 공기의 변화에 잘 적응을 하지 못하면 병이 걸리는 거죠. 아주 있는 그대로 보는 거예요. 이게 바로 한의학이에요. 있는 그대로 보면 되는 거예요. 어렵게 보면 안 돼요. 그런데 사람이 공기의 변화에 잘 적응을 하기 위해서는 도대체 우리 몸에서 어떤 놈이 이런 일을 해주는가를 봐야 돼요. 무엇인가 봤더니 뭐겠어요? 허파, 폐예요. 폐가 숨을 들여 마시잖아요. 이 공기를 들어 마시죠. 들어 마시니까 이 폐는 이 공기의 변화에 잘 적응을 해야 돼요. 근데 이 공기는 우리가 1년 동안에 24절기가 있죠. 1년에. 24절기는 뭐예요? 입춘, 우수, 경칩, 춘분, 청명, 고구 이렇게 쭉 나가죠. 그것이 바로 15일마다 공기가 온도가 바뀌는 거예요. 그거에 맞춰서 우리는 농사를 짓잖아요. 그렇죠? 거기에 따라서 우리가 풍속도 뭐 생기고 하듯이 단어도 나오는 거잖아요. 그게 왜 그렇게 변하느냐? 땅이 변하는 게 아니죠. 공기의 온도가 바뀌어서 그렇게 겨울에서 봄으로 가고 봄에서 여름으로 가고 그럴 때마다 우리는 입춘, 우수, 경칩, 청명, 고구 뭐 이렇게 얘기를 하는 거잖아요. 이해가 되셨죠? 네. 그것을 잘 적응하게 해주는 것이 폐더라, 허파더라 이 말이에요. 허준 선생은 폐를 이렇게 그려놓으셨어요. 제가 미리 그렸는데 이렇게 그려놓으셨어요. 그래서 여기 동그라미가 24개예요. 이해가 되셨어요 이제? 동그라미 24개의 이유가 그거예요. 폐는 사람이 공기 속에서 살아가기 때문에 이 공기의 변화에 잘 적응을 해서 그 기운을 아래에 있는 장부로 내려보내는 거예요. 내려보내는데 그 내려보내는 힘을 제대로 못한다. 그 일을 못한다? 기침병이 생기는 거예요. 그것이 아주 더 심해지고 더 나빠졌다? 천식이 생기는 거죠. 재밌잖아요? 그런데 이 기침병이라는 게 그럼 이 폐한테만 책임이 있느냐? 아니단 얘기죠. 이게 또 이제 문제가 좀 복잡해지는 건데 쉽게 말씀을 드릴게요. 일반 폐가 나빠서 기침병이 생기기도 하지만 심장이 나빠도 병이 생기고요. 간이 나빠도 기침병이 생기고 위장이 나빠도 기침병이 생기고 대장이 나빠도 생기고 다 그래요. 우리들은 그거를 처음 들어보신 분이 많이 계실 거예요. 지금 난생 처음 들어보셨을 거예요. 폐기관지가 나빠서 기침병이 생겼다는 말 들었지 어디 뭐 심장이 나쁘다는 말이 어디 있어. 제가 지금 말씀을 드릴게요. 69살 된 여자분께서 오셨어요. 69살 되신 분이 나 기침병으로 죽겠다고 왔어요. 살려달라고. 근데 이분이 어디 생기셨냐면 얼굴이 이 계란형으로 갸름해요. 갸름하다고. 저희들은 그걸 상중하로 생겼다. 갸름하게 생기셨는데 코가 좀 길쭉하게 생기셨어요. 잘생기셨어요. 앞에 계신 어머님처럼 생기셨는데 이런 분들은 간이 발달한 체질이에요. 간이 발달한 체질들은요. 기본적으로 성격이 깨끗한 것을 좋아해요. 깨끗한 것을 좋아하고 그다음에 인자해요. 그리고 정직하고 성실하고 그리고 카리스마가 있어서 주위 사람들을 잘 돌봐주는 그런 성정이 나와요. 성격이라고 하는데 체질이죠. 그런데 이분이 왜 오셨냐면 7년 전부터 기침이 심해서 천식으로 진단을 받아서 약을 쓰는 거예요. 안 낫는 거예요. 근데 폐도 사진을 찍어봐도 폐도 깔끔하고 당체 요 목구멍을 찍어봐도 목구멍은 하도 기침하다 보니까 조금 상처가 있는 것 정도. 그 정도지 그 위에는 없어요. 그런데 이분이 기침을 하는 특징을 보면 어떤 특징을 하냐면 말을 하려고 하거나 누구한테 말을 하려고 하거나 이렇게 몇 마디 한두 마디 하면 그냥 또 기침이 나오고
밥을 먹으려고 밥을 먹어서 한 숟갈을 떠서 이 입에다 넣고 한 입 씹으려고 그러면 그다음 또 기침이 나오는 거예요. 뭐 물 같은 것도 마셔서 한 모금 꿀떡 마시려고 그러면 또 기침이 나오는 거예요. 미치는 거지. 이거를 7년 동안 이렇게 기침만 해보세요. 근데 다행히 이분이 말을 안 하고 가만히 있거나 또는 잠을 자거나 이럴 때는 기침을 안 해요. 다행이죠, 그나마. 근데 특징적으로 뭐냐면 1년 중에서 가을에 유독 기침을 더 심하게 하세요. 주위에서 어떤 분들 보면은 기침을 유독 언제 더 심하게 하는 특징이 다 있어요. 달라요. 자기는 뭐 사실은 똑같다고 얘기하지만 사실은 달라요. 이분은 간이 발달한 체질이기 때문에 간이 약해지기 쉬운 체질이기 때문에 이분은 간병이 들어서 하는 기침이에요, 이거는. 그러니까 당연히 가을에 기침이 더 심해요. 가을이 되면 간이 더 힘들어지는 계절이에요. 그래서 그때는 그 간이 나빠서 문제 생겼을 때는 가을에 더 고생을 해요. 그리고 목구멍에 기침이 영 안 떨어지는 거예요. 엄청나게 힘들어서 애써서 뱉으면 물가래 같이 찔끔 나오고 마는 거예요. 그러니까 이분이 이제 이 기침병이 오래되니까 병이 많이 생겼어요. 없던 혈압이 생겨서 고혈압도 생기고 심장도 나빠져갖고 심장약도 드신대요. 당연히 그렇게 생겨요. 그 다음에 입이 바싹바싹 말라가지고 사탕을 물고 있어도 소용이 없다네요. 그리고 기침을 하도 많이 하다 보니까 머리가 울리잖아요. 머리도 울리고 어지럽고 귀도 먹먹하고 눈도 엄청 침침해지고. 그리고 이 기침을 많이 해보셔서 아실 거예요. 기운이 쏙 빠지잖아요. 기운이 쏙 빠지니까 아주 몸을 갱신을 못 하시는 거야. 어떤 때는 아주 손가락 하나 이게 움직이기도 힘들대요. 그렇죠. 뭐 기침을 되게 며칠 한번 해보신 분들은 그것을 내가 1년, 한 달, 2달 또는 1년, 2년 했다고 생각을 해보시면 돼요. 그건 당연히 그렇게 나타나요. 엄청나게 고통스러운 일입니다. 근데 이분은 얼굴에서 얼굴이 길쭉하고 코가 쭉 뻗어가지고 간이 발달한 체질이기 때문에 이렇게 가을에 더 심하고 그 다음에 바람을 쏘이거나 말을 하려고 하거나 아니면 음식을 먹으려고 하거나 이럴 때마다 기침이 심해지는 그건 간이 나빠서 하는 기침인데 또 하나 특징은 기침을 하게 되면 이 옆구리 갈비 아래가 아파요. 이건 간이 나쁜 분이에요. 그러면서 몸을 옆으로 이게 좌우로 돌리기가 힘들어요. 아, 이분은 딱 간의 병이 있어서 하는 기침이구나. 그러니까 일반적인 기침 천신약을 주어서는 안 되는 거죠. 나을 수가 없는 거예요. 이 잘못이 없는 애를 고치면 되겠냐고요. 잘못은 여기다 딱 숨어 있는데. 그래서 그놈을 고쳐줘야 되는 거죠. 그래서 이분한테는 간을 편하게 해주는 약을 드리면서 거기에 기침을 편하게 가라앉혀주는 약을 한 2가지를 넣어드렸어요. 그랬더니 한 7년을 워낙 고생하셔서 그런지 조금 시간이 걸리시더라고요. 좀 좋아지긴 했는데 또 그냥 그답지 또 기침할 때가 있고 아까 이 나이가 드시고 한 7년 정도 되다 보니까 고질병에 해당하다 보니까 이게 좋아지는 게 한꺼번에 휘휘휘 안 좋아져요. 조금 좋아진 것 같다가 다시 또 기침을 하고 좀 나아진 것 같다가 또 기침하고 그러니까 또 약올르지. 약오르는데 가만히 옆에서 그 아드님하고 그 며느님이 보니까 어머님이 많이 조금 좋아지는 건데 어머님은 똑같다고 그러시는데 자기들이 봤을 때는 덜해지시는 거야. 그래서 계속 모시고 와서 약을 잡섰어요. 집이 워낙 떨어진 곳에 계셔가지고 침은 맞지 못하셨는데 그래서 이분이 한 5개월 넘게 약을 드셨어요. 근데 제가 그 해드린 약은 기침 천신약이 아니에요. 간을 좋게 해주는 약을 해드렸어요. 그래서 이분이 폐에 병이 없기 때문에 그랬던 거예요. 간이 약해져서 간에 병이 들어서 저는 간을 고쳐주는 거죠. 제가 이 체질을 몰랐으면 저도 아마 똑같이 다른 분들하고 똑같이 뭐 기침약, 천신약 이렇게 드렸겠죠. 그러면 똑같이 하나도 변화가 없었겠죠. 이게 문제예요. 그리고 노인이 기침을 오래 하면 이걸 잘 알아두셔야 돼요. 노인이 기침을 오래 하면 없던 병도 생겨요. 맞죠? 없던 병이 생겨요. 기침을 해보신 분은 알 거예요. 머리도 울리고 아프고 어지럽고 허리도 아프고 배도 힘이 없고 어떤 데 소변도 찌끔찌끔 나오고 대변까지 나오는 분도 있어요. 그리고 몸에 힘이 쭉 빠져요. 기침을 하다 보면 콜록콜록 하다 보면 원기가 빠지는 거죠. 그러다 보니 면역력이 떨어지는 거예요. 면역력이 떨어지다 보면 요즘같이 뭐 요즘에 아주 야단법석이잖아요. 신종 인플루엔자라고 해서 그런 것도 걸리는 거예요. 아무것도 아닌 건데도. 그건 뭐 감기 몸살 독감보다도 못한 건데
그렇게 요즘에 야단법석이죠. 기운 없으면 또 뭐가 있어요? 입맛이 없죠. 입맛이 하나도 없어요. 그리고 입에 침이 또 바싹바싹 마르고 당연히 아프죠. 여러 가지로 안 좋은 거죠. 그리고 또 기침을 하다 보면 가래에서 피가 나올 수도 있고요. 그리고 소변에서 소변이 나도 모르게 실수가 할 수도 있고 이런 문제가 많이 아래의로 다 생기는 거예요. 병이. 전체적으로 다 생겨버려요. 그런데 이렇게 기침병으로 오랫동안 고생하다 보면 애들은 잘 안 커요. 애들은 잘 안 크고 나이 드신 분들은요. 갑자기 늙어요. 이 옆에서 아마 그런 분들을 아마 보셨을 거예요. 기침병 오래 앓고 나면 한두 달 정도 하고 나면 확 늙어버리는 거. 조심스러운 겁니다. 그것은. 그래서 동의보감에 보면은 기침병에 대해서 어느 정도로 말씀을 해놓으셨냐면요. 기침병을 오래 앓아서 생기는 위험한 증상 그리고 고치지 못하는 증상에 대해서 설명을 해놓으셨어요. 이 얘기는 무슨 말이냐면 기침병이 나이 드신 분이든 젊은 사람이든 그 건강이라든가 어떠면 그 수명에 아주 나쁜 영향을 준다는 얘기입니다. 그것은 대단히 우리가 조심스럽고 반드시 잘 낚아야 되는 병이라는 얘기예요.